హలో హాయ్ అందరికీ మరో యూస్ఫుల్ టిప్ మీకోసం. చలికాలంలో చిన్నపిల్లలందరికీ దగ్గు, జలుబు, కఫం ఇవన్నీ వచ్చేస్తుంటాయి. సో అవి తగ్గాలంటే నేను చెప్పే ఐటమ్స్ నోట్ చేసుకోండి. కరక్కాయ, ఇందుపిక్క, దుంపకొమ్ము, వేప మూటికలు, జీలకర్ర వీటన్నిటిని మెత్తగా దంచి నైట్ అంతా కొంచెం వాటర్లోని నానబెట్టి మార్నింగ్ లేసి వాటిని మిక్సీ చేసి చిన్న చిన్న పొడియాల షేప్లో ఎండలో ఎండబెట్టుకొని తర్వాత వాటిని ఎన్ని రోజులైనా స్టోర్ చేసుకోవచ్చు. 2 లేదా 3 హాట్ వాటర్లో వేసి వారానికి ఒకసారి పిల్లలకి పట్టించాలి. థ్యాంక్ యూ ఫర్ వాచింగ్.